ఈరోజు వీడియో ఏంటంటే నా ఫేవరెట్ వీడియో అండి. చాలామంది నన్ను అడుగుతున్నారు, అక్క ఏదైనా మంచి కండిషనర్ షేర్ చేయండి అని చెప్పేసి. ఇంకొంతమంది అడుగుతున్నారు, అక్క మీరు అవిసె గింజలు అనేది వాడుతున్నారు కదా, సో రిజల్ట్ ఎలా ఉందని చెప్పేసి. సో అవిసె గింజలు అంటే ఫ్లాక్స్ సీడ్స్ అండి. నేను ఆల్రెడీ 2 వీడియోస్ అనేవి చేశాను. మై ఫస్ట్ ఎక్స్పీరియన్స్ ఒక వీడియో, అండ్ అవిసె గింజల్ని హెయిర్ గ్రోత్కి ఎలా యూజ్ చేయాలని చెప్పేసి. అండ్ ఈరోజు వీడియో కూడా అవిసె గింజలతోనేనండి. ఫ్లాక్సీడ్ జెల్ అనేది మన స్మూత్నింగ్కి హెయిర్ కండిషనర్గా ఎలా వాడుకోవాలి ఏంటి అని చెప్పేసి నా ఫేవరెట్ అండి. అండ్ నేను ప్రెజెంట్ అయితే వాడుతున్నాను, వీక్లీ 2 times వాడుతున్నానండి. ఆయిలింగ్కి సపరేట్గా వాడతాను, కండిషనర్గా వాడాలంటే సపరేట్గా వాడతాను అనమాట. అండ్ నా తలస్నానం కూడా నేను చేశాక నా హెయిర్ చూడండి, మీకే తెలుస్తుంది ఎంత షైనీగా ఉంది. సో నాది లేయర్ కట్ వల్ల మీకు కొంచెం బౌన్సీగా కనిపిస్తుంది కానీ, అండ్ మీది స్ట్రైట్ కట్ అయితే మాత్రం చాలా సాఫ్ట్ అండ్ చాలా స్మూత్గా షైనీగా కనిపిస్తుందండి. సో నేను ఆల్రెడీ లాస్ట్ వీడియోలో చెప్పాను కదా, అవిసె గింజల వల్ల మనకి మంచి హెయిర్ గ్రోత్ ఉంటుందండి, అలాగే షైనీ అండ్ సాఫ్ట్ కూడా అవుతుంది. సో లాస్ట్ వీడియోలో నేను షేర్ చేసింది ఏంటంటే హెయిర్ గ్రోత్కి అందులో ఏమేమి మిక్స్ చేసుకోవాలి ఏంటి అని చెప్పేసి. ఇది మాత్రం ఓన్లీ స్మూత్గా ఉంటుంది, హెయిర్ గ్రోత్ పక్కాగా ఉంటుందండి, దాని గురించి అసలు చెప్పనక్కర్లేదు. అండ్ మీకు స్మూత్ అండ్ సాఫ్ట్ హెయిర్ కావాలంటే మాత్రం కంపల్సరీ ఈ జెల్ అనేది యూజ్ చేయండి. సో ఈ జెల్ ఎలా ప్రిపేర్ చేసుకోవాలి, ఎలా యూజ్ చేసుకోవాలి, ఎంతసేపు ఉంచుకోవాలి, ప్రతిదీ డీటెయిల్గా షేర్ చేస్తాను అనమాట. నేను అప్లై చేసుకొని కూడా చూపిస్తాను. సో వీడియో అయితే పూర్తిగా చూడండి. ఈ వీడియో మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. నా ఛానల్ కానీ ఎవరైనా ఫస్ట్ టైం చూస్తే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇక్కడ మనం కండిషనర్ ప్రిపేర్ చేసుకోవడానికి ముఖ్యంగా కావాల్సింది అవిసె గింజలు జెల్ అయితే, ఇంకొకటి ఏంటంటే కలబంద అండి. సో మీ అందరికీ తెలుసు కదా, నేను చాలా వీడియోస్లో షేర్ చేశాను. కలబంద అనేది మన హెయిర్ అనేది చాలా సాఫ్ట్ చేస్తుంది అండ్ హెయిర్ గ్రోత్కి కూడా ఉపయోగపడుతుంది. మన డాండ్రఫ్ ఏదైనా ఉంటే కూడా రిమూవ్ చేస్తుంది. సో ఇది ఫ్లాక్సీడ్ జెల్ అండి. ఈ జెల్ ఏం చేశానంటే ఆల్రెడీ నేను ప్రిపేర్ చేసుకున్నాను. అండ్ ఈ జెల్ ఎలా ప్రిపేర్ చేసుకోవాలి ఏంటి అనేది కూడా నేను ఆల్రెడీ ముందు వీడియోస్లో షేర్ చేశాను. వాటి లింక్స్ అనేవి డిస్క్రిప్షన్లో ఉంటాయి, చెక్ చేసుకోండి. సో ఈ అవిసె గింజల జెల్ అనేది నేను ఆల్రెడీ ఎక్కువ యూజ్ చేస్తున్నాను కనుక నేను ఒక్కసారిగా ఎక్కువ ప్రిపేర్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకుంటున్నాను అనమాట. సో ఫ్రిడ్జ్లో ఇది 15 to 20 days అనేది స్టోర్ అయి ఉంటుందండి. మీరు కూడా కావాలనుకుంటే వారానికి 2 సార్లు అప్లై చేసుకుంటే మీరు వారానికి 2 సార్లు చేసుకోలేరు కనుక ఒక్కసారి ప్రిపేర్ చేసుకొని ఫ్రిడ్జ్లో అనేది పెట్టుకోవచ్చు, ఒక డబ్బాలో వేసుకొని. అండ్ మీకు కావాల్సినప్పుడు వాడుకోవచ్చు. గుర్తుపెట్టుకోండి, 15 నుంచి 20 రోజులు మాత్రమే స్టోర్ ఉంటుంది. ఎందుకంటే అందులో మనం ఎలాంటి ఎసెన్స్ ఆయిల్స్ అండ్ ఎలాంటి ఆయిల్స్ ఏంటి మిక్స్ చేయం, ప్యూర్ జెల్ కనుక అన్ని రోజులే నిల్వ అనేది ఉంటుంది. సో తర్వాత ఇక్కడ నేను కలబంద అనేది ఫ్రెష్ కలబంద తీసుకున్నానండి. మన ఇంట్లో ఉన్న చెట్టు ఉంటుంది కదా, ఆ చెట్టు నుంచి ఒక ఆకు అనేది తీసుకున్నాం అనమాట, ఒక లీవ్ అనేది తీసుకొని సో మంచిగా కడుక్కొని అటు ఇటు అన్నీ శుభ్రం చేసుకొని అందులో మధ్యలో ఉన్న జెల్ అనేది తీసుకున్నాను. సో మీ హెయిర్ లెంత్ని బట్టి మీరు అక్కడ అవిసె గింజలును అండ్ ఒక కలబంద మీ హెయిర్ లెంత్కి ఎంత కావాలో అంత తీసుకోండి క్వాంటిటీ అనేది. నా హెయిర్ లెంత్ క్వాంటిటీకి బట్టి నేను ఇది అనేది ప్రిపేర్ చేసుకుంటున్నాను. సో ఇక్కడ మనకి ఆ ఆకులో ఉన్న కలబంద గుజ్జు అనేది అంతా కూడా తీసుకున్నామండి. అండ్ తర్వాత ఒక మిక్సీ గిన్నె అనేది తీసుకొని ఆ జెల్ అనేది మిక్సీ గిన్నెలో వేసుకుంటున్నాం. సో అలాగే మనం ఇక్కడ అవిసె గింజల జెల్ అనేది ప్రిపేర్ చేసుకొని ఉంది కదా, అది కూడా ఆ మిక్సీ గిన్నెలో వేసుకొని రెండింటిని మెత్తగా పేస్ట్ అనేది చేసుకుంటాం. అండ్ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఇక్కడ మనం ఫ్రెష్ అలోవెరా జెల్ అనేది తీసుకున్నాం, అవిసె గింజలు అనేవి జెల్ తీసుకున్నామండి. ఇందులో ఎలాంటి కెమికల్స్ కలపట్లేదు కనుక మనకి న్యాచురల్ థింగ్స్ కనుక మన హెయిర్కి మన స్కాల్ప్కి అనేది ఎలాంటి డ్యామేజు కలగదు. సో మీకు డౌట్ రావచ్చు, అక్క ఫ్రెష్ చెట్టుదే తీసుకోవాలా, అలోవెరా మార్కెట్లో దొరికేది వాడచ్చా అని మీకు డౌట్ రావచ్చు. నేను సజెస్ట్ చేసేది ఏంటంటే మార్కెట్లో దొరికేది వాడకండి. మీ ఇంట్లో చెట్టు ఉంటే, మీ ఇంట్లో లేకపోయినా పక్కింట్లో, ఇరుగింట్లో, పొరుగింట్లో ఉంటుంది కదా, సో ఎక్కడైనా మీకు అవైలబుల్గా ఉంటే ఆ చెట్టుది అనేది తీసుకొని వాడుకున్నారంటే ఇంకా మంచి బెస్ట్ రిజల్ట్ అనేది ఉంటుందన్నమాట. సో చూసారు కదా, రెండింటిని మనం మిక్సీ పట్టామంటే జెల్ అనేది ఈ విధంగా ప్రిపేర్ అవుతుంది. సో చూడ్డానికి మనం పట్టుకునేటప్పుడు అండి చాలా సాఫ్ట్గా ఉంటుంది జెల్ అనేది. సో నాకైతే చాలా బాగా నచ్చింది. ఇది నేను ఇప్పుడు నా స్కాల్ప్ మీద అప్లై చేసుకొని నా హెయిర్ మొత్తం అప్లై చేసుకొని చూపిస్తాను, చూడండి. సో ఇక్కడ నేనైతే అప్లై చేసుకొని చూపిస్తున్నానండి. చూసారు కదా, నేనైతే చిక్కు కూడా తీయకుండా అప్లై చేసుకుంటున్నాను అనమాట. సో బిఫోర్ నా హెయిర్ అనేది ఇలా ఉంది. సో నేను ముందు రోజు తలస్నానం అనేది చేశానండి. అండ్ నెక్స్ట్ డే అనేది ఈ జెల్ అనేది అప్లై చేసుకుంటున్నాను. సో మీరు ఎప్పుడైనా కానీ ఈ జెల్ అప్లై చేసుకోవాలనుకుంటే ఆయిల్ తల మీద ఎట్టి పరిస్థితుల్లోని అప్లై చేసుకోకండి. ముందు రోజు అనేది తలస్నానం చేసేసుకొని ఆ తర్వాత రోజు అనేది ఈ జెల్ పెట్టుకొని తర్వాత ఒక 20 minutes అనేది ఉంచుకొని నార్మల్ వాటర్తో కడిగేసుకోవడమే. షాంపూ యూజ్ చేయక్కర్లేదు, కండిషనర్ యూజ్ చేయక్కర్లేదు, సిరమ్ కూడా యూజ్ చేయక్కర్లేదు. సో జస్ట్ జెల్ అప్లై చేసుకొని ఒక 20 minutes అనేది ఉంచుకొని తర్వాత మీరు తలస్నానం నార్మల్ వాటర్తో కడిగేసుకోండి.
చేసుకోవడమే. సో అలాంటప్పుడే మీకు తెలుస్తుందండి. మీరు షాంపూ, కండిషనర్, సిరమ్స్ వాడేశారనుకోండి, సో మీకు అంత బెస్ట్ రిజల్ట్ అనేది తెలియదు. నార్మల్ వాటర్తో క్లీన్ చేసుకున్నారనుకోండి, మీ హెయిర్ అనేది చాలా స్మూత్గా ఉంటుంది, మీకే డిఫరెన్సెస్ అనేవి తెలుస్తుంది. అండ్ ఇంకొక విషయం ఏంటంటే, మనం ఈ జెల్ అప్లై చేసుకున్న ఎప్పుడైనా కానీ పాత బట్టలు అనేది వేసుకోండి. నైట్ డ్రెస్, నైటీస్ లేదంటే ఏదైనా పాత బట్టలు వేసుకోండి. ఎందుకంటే ఈ జెల్ మనం అప్లై చేసుకునేటప్పుడు, సో ఫస్ట్ టైం, సెకండ్ టైం అయితే అప్లై చేసుకునేటప్పుడు మనం ఒంటి మీద పడిపోతుంది కదండి, బట్టలు అనేవి జస్ట్ నార్మల్గా పాడవుతుందని చెప్పేసి నైట్ డ్రెస్ మీద వేసుకున్నారనుకోండి, సో మీకు పెద్ద ప్రాబ్లం అనేది ఉండదు. అండ్ అప్లై చేసుకునేటప్పుడు ఎట్లా అంటే, మనం నుదుటి నుంచి కుదుల నుంచి చివరల వరకు మొత్తం అప్లై అయ్యేటట్టుగా అప్లై చేసుకోవాలి. ఎందుకంటే మన స్కాల్ప్ నుంచి మనకి హెయిర్ గ్రోత్ ఉంటుంది కదా, సో మనకి ఇక్కడ మంచి హెయిర్ గ్రోత్ ఉంటుంది. అండ్ ప్రతి ఒక్క వెంట్రుక్కి అంటుకుంది అనుకోండి, మన హెయిర్ అనేది చాలా స్మూత్ అండ్ షైనీ అండ్ కండిషనర్గా ఉంటుందన్నమాట. సో డెఫినెట్గా ఈ జెల్ ట్రై చేయండి. మీకు ఎవరికైతే స్మూత్ హెయిర్ కావాలనుకుంటున్నారో డెఫినెట్గా ఈ జెల్ అనేది ట్రై చేసి మీకు రిజల్ట్ ఎలా ఉంది ఏంటి అనేది కూడా నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఇంకొక విషయం ఏంటంటే, చాలామంది అడుగుతున్నారు, అక్క మీరు ఫ్లాక్స్ సీడ్స్ ఎక్కడ తీసుకున్నారు ఏంటి అని చెప్పేసి. నేనైతే ఫ్లిప్కార్ట్లో తీసుకున్నానండి. మనకి ఫ్లిప్కార్ట్, అమెజాన్లోనో రెండింటిలోనే అవైలబుల్గా ఉన్నది. సో మీరు ఆన్లైన్లో కాకపోయినా ఆఫ్లైన్లోనే మనం ప్రతి ఒక్క కిరాణా షాప్లో దొరుకుతుందండి, సూపర్ మార్కెట్లో దొరుకుతుంది, సంతలో దొరుకుతుంది. సో మీకు చాలా మట్టుగా మార్కెట్లో అవైలబుల్గా ఉంటుంది. కాస్ట్ కూడా పెద్ద ఎక్కువ ఉండదండి. అర కేజీ 120, 110 ఉంటుంది అనమాట. సో మీరు కావాలంటే మీ దగ్గరలో ఏదైనా సూపర్ మార్కెట్ ఉంటే అక్కడి నుంచి తెచ్చుకోండి. మీకు వెళ్ళే అంత ఇది లేదు అనుకుంటే మాత్రం మీరు చక్కగా ఫ్లిప్కార్ట్లోనైనా అమెజాన్లోనైనా ఆర్డర్ చేసేసుకోండి. సో ఇక్కడ నేను 2 వైపులు జెల్ అనేది అప్లై చేసేసుకున్నానండి. అప్లై చేసుకున్నాక ఒక ముడి అనేది పెట్టేసుకొని అండ్ క్లిప్ పెట్టుకొని ఒక 20 నిమిషాల తర్వాత మీరు తలస్నానం అనేది చేసుకోండి. సో మీ దగ్గర షవర్ క్యాప్ ఉన్నదనుకోండి, షవర్ క్యాప్ పెట్టేసుకోండి. లేకపోతే పాలిథిన్ కవర్ ఉన్నా కానీ దాన్ని కవర్ చేసుకోండి, తొందరగా డ్రై అవ్వకుండా ఉంటుంది. సో తర్వాత నా హెయిర్ ఎలా ఉందో చూసేయండి. జెల్ ప్రిపేర్ చేసుకోవడం, అప్లై చేసుకోవడం చూసారు కదా. ప్రెజెంట్ నేను తలస్నానం చేశాక ఆరిపోయాక నా జుట్టు ఎలా ఉందో చూపిస్తున్నాను. మీకు షైనీ తెలుస్తుంది అనుకుంటున్నాను. చాలా సాఫ్ట్ ఉంటుందండి. నేను చిక్కు కూడా తీసుకోలేదనమాట. నేను అప్లై చేసుకునేటప్పుడు కూడా చిక్కు తీసుకోలేదు. ప్రెజెంట్ నా తల ఆరిపోయాక కూడా చిక్కు తీసుకోలేదనమాట. సో చాలా షైనీ అండ్ సాఫ్ట్గా ఉంటుంది. నేను తలస్నానం చేశాక షాంపూతో తలస్నానం అనేది చేసిన తర్వాత అప్లై చేసుకున్నానండి. తర్వాత నేను నార్మల్ వాటర్తో అనేది నేను కడుక్కున్నాను అంతేనండి. సో ఇప్పుడు కడుక్కున్నాక నేను షాంపూ యూజ్ చేయలేదు, కండిషనర్ యూజ్ చేయలేదు, సిరమ్ కూడా యూజ్ చేయలేదు. ఈ 3 యూజ్ చేయకుండానే ఇంత సాఫ్ట్గా ఉందనమాట. సో ఈ 3 కూడా నేను ఎందుకు యూజ్ చేయలేదంటే, మీకు లైవ్ రిజల్ట్ అనేది చూపిద్దామని చెప్పేసి నేను యూజ్ చేయలేదు. సో యూజ్ చేయకపోతేనే ఇంత సాఫ్టీ అండ్ షైనీగా ఉంది. సో నేనైతే ఇది హోమ్ మేడ్ కండిషనర్గా యూజ్ చేస్తున్నానండి. సో మీకు ఎవరికైనా కావాలంటే ఆఫ్టర్ వాష్ తర్వాత సిరమ్ అనేది అప్లై చేసుకోవచ్చు మీకు ఇష్టం ఉంటే. బట్ నాకైతే సిరమ్ కూడా అప్లై చేయక్కర్లేదనే అనిపించింది అనమాట. నేను చిక్కు కూడా తీయలేదు, చాలా సాఫ్ట్గా ఉంది. అండ్ హెయిర్ గ్రోత్ అయితే మాత్రం నిజంగా ఉందండి. సో హెయిర్ గ్రోత్కి ఈ జెల్ అనేది ఎలా అప్లై చేసుకోవాలనేది కూడా ఒక వీడియో చేశాను. డిస్క్రిప్షన్లో లింక్ అనేది ఇచ్చాను. ఎవరికైనా కావాలంటే ట్రై చేయండి, బెస్ట్ రిజల్ట్ అనేది ఉంటుంది. సో ఈ రోజు వీడియో అయితే ఇది. ఈ వీడియో మీకు నచ్చినట్టుగా వీడియోని లైక్ చేయడం మాత్రం అస్సలు మర్చిపోద్దు. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.